엘포메의 맘마? 너무 더워해서. 오. 괜찮아. 얘 흥분한 것도 있지만 얘 더워서 그런 거도. 에이, 괜찮아, 괜찮아. 네, 힘드시죠? 뭐 저야 뭐. 뭐 얌전하면 덜 힘든 건 그죠? 사실이겠죠. 그런데 얘가 몰라서 그런 거 어떡해. 아무것도 몰라요. 가만히 있네. $4. 4,900원으로 하시죠. 오케이, 땡큐. 괜찮아. 조금만 시원하겠네. 오늘 좀 혼난다. Nope. Nope. 사진 좀 잘했어요. 오해 없게. 네. 미용사들이 좀 오해를 많이 해요. 조금만 더. 괜찮아, 괜찮아. 소리가. 위로, 예. 네. 근데 소심한 애들은 내려요? 수목이 보이니까 약간 수줍은 애들은 내려. 그렇게 해석을 하는 분을 처음 봤어요. 몸이 엄청 기네. 아, 이거 찍어줘.